నిరాడంబర జీవితం నిరంతరం నిరాశ్రిత నిరుపేదల ఆకలి తీర్చే ప్రయత్నం చేస్తున్నారు. శరణు అన్నవారికి శరణాలయం, కావాలి ఆపదలలో ఆదుకునే ఆపదహస్తం. ఈ దంపతుల చేతులు వీరికే ఏమీ లేదు. అయినంతలో ఇతరులు బాగుకై పాటుపడుతున్నారు. అభాగ్యులు, నిర్భాగ్యులైన నిరాశ్రిత నిరుపేదల కోసం నిండైన మనసుతో ఈ వసుదంతా ఉన్నదే వసుదైక కుటుంబం అంటూ పాఠశాల విద్యలో భారతదేశం నా మాతృభూమి, భారతీయులందరూ నా సహోదరులు అన్న ప్రతిజ్ఞలో చివరికి సేవా నిరతితో ఉంటానని ప్రతిజ్ఞ చేసిన ప్రతి పౌరుడు భారతదేశం కోసం పాటుపడాలి, అభాగ్యులైన వారిని ఆదరించాలి. ఇలాంటి ఆలోచనలే ఈ దేశ సేవకు, దీనుల సేవకు పునాది పడ్డది. ఆయన 5వ తరగతి విద్యార్థి స్థాయిలోనే తమ గ్రామంలో అంటరానితనాన్ని తరిమివేసి అందరం మానవులమే, ఈ దేశ బిడ్డలమే అంటూ తనకంటే చిన్నపిల్లలను పాఠశాలకు తీసుకెళ్లేవారు. భారతదేశము నా మాతృభూమి, భారతీయులందరూ నా సహోదరులు. భారతదేశము నా మాతృభూమి. మేము సేవాజ్యోతి శరణాలయం నడపబట్టి 8 సంవత్సరాలు అవుతుంది. ఇది 9వ సంవత్సరం. మేము ఫస్ట్ ఐబీ తాండూరులో స్టార్ట్ చేసినాము. అక్కడ నుండి మాకు సరిపోక ఇక్కడికి బోయపల్లి బోర్డు కాడికి వచ్చినాం. రెంట్కి తీసుకొని నడుపుతున్నాం. ఏ ఒక్కరు కూడా గవర్నమెంట్ నుండి మాకైతే సహాయం అందలేదు. మేము ఈ మానసిక వికలాంగులను, పిల్లలను ఎంతోమంది చేరదీశాము. కరోనా టైంలో పిల్లలను పంపించేసాము, చుట్టాలు బంధువులు ఉంటే. ఈ మానసిక వికలాంగులు అయితే వీళ్ళైతే ఎక్కడికి వెళ్ళలేరు కదా, ఇక్కడనే ఉంటారు కదా. రోడ్ల కొండి తిరిగే వాళ్ళు కూడా, మగవాళ్ళు కానీ ఎవరు కానీ మేము తీసుకొచ్చి వాళ్ళ కటింగ్ చేసి, స్నానాలు పోసి, వాళ్ళకి భోజనాలు పెట్టి మేము ఉంచుతున్నాం. అలాంటి వాళ్ళు ఉండేవాళ్ళు ఉంటాను, మంచిగా అయిన వాళ్ళు వెళ్ళిపోతాను. మాకు గవర్నమెంట్ నుండి సహాయం కావాలని మేము కోరుకుంటున్నాము. మాకు స్థలం అయితే లేదు, స్థలం ఇప్పిస్తే బాగుంటుందని కోరుకుంటున్నాము. 2013లో స్టార్ట్ చేసినాము. భారతీయులందరూ నా సహోదరులు. మా అమ్మ నాన్న పేరు గజ్జల మల్లేశం మరియు శ్రీదేవి. మా అమ్మ నాన్న 2013లో ఈ సేవాజ్యోతి శరణాలయాన్ని స్టార్ట్ చేశారు. దీన్ని 2016లో శ్రీ శక్తి భారత్ సేవా ట్రస్ట్గా రిజిస్ట్రేషన్ చేసి సేవాజ్యోతి శరణాలయంగా దీన్ని నడుపుతున్నారు. దీంట్లో రిమోట్ ఏరియాస్లో ఉండే ఎవరైతే గిరిజన పిల్లలు, విద్యార్థులు ఉన్నారో వాళ్ళు, మరియు మతి స్థిమితం లేని మహిళలు, వారందరినీ చేరదీసి వారికి ఆశ్రయం కల్పించడం జరుగుతుంది. పిల్లలకు వసతి మరియు ఎడ్యుకేషన్ ప్రొవైడ్ చేయడం జరుగుతుంది. సో మాకేంటంటే మేము ఫస్ట్ స్టార్టింగ్ ఐబీ తండ్రిలో స్టార్ట్ చేసాం. సో అక్కడ మా సొంత ఇంట్లోనే ఈ శరణాలయాన్ని స్టార్ట్ చేయడం జరిగింది. సో అక్కడ ప్లేస్ అనేది సరిపోక ఇక్కడ బోయపల్లి బోర్డు దగ్గరికి ఇక్కడికి వచ్చి ఇక్కడ ఒక ల్యాండ్ని రెంట్కి తీసుకొని దీన్ని మంత్లీ రెంట్ పే చేస్తూ ఇక్కడ ఆశ్రమాన్ని నిర్మించాం. సో ఇది మొత్తం రెంట్ వాళ్ళు ఏంటంటే మాకు లీజ్కి డబ్బులు కట్టడానికి ఇబ్బంది అవుతుంది. సో అలాగే ఇంకెంతో మందికి చేయాలన్నా మాకు ఇంకా ల్యాండ్ అనేది అవసరం ఉంది. సో మాకు గవర్నమెంట్ నుంచి కూడా ఎటువంటి సహాయం ల్యాండ్ విషయంలో అయితే జరగలేదు ఇప్పటివరకు. ఎటువంటి సహాయ సహకారం లేకుండా ఓన్లీ ప్రైవేట్ డోనర్స్, బయట ఉన్న డోనర్స్ ద్వారానే మా ట్రస్ట్ అయితే నడుస్తుంది. సో ఇక ముందైనా ప్రభుత్వ వారు స్పందించి మాకు స్థలం ఇప్పించగలరని మేము కోరుతున్నాం.